އައްސަލާމް އަލައިކުމް. ހުރިހާ ކުދިން ކިހިނެއްތަ؟ މިއަދު ޒިލްވާ މި ބައްދަލުކޮށްލީ ތި ކުދިންނަށް ވަރަށް ރީތި ވާހަކައެއް ކިޔާދޭން. މި ވާހަކަގެ ނަމަކީ ދަ ލިޓްލް ބްލޫ ބާޑް. މި ވާހަކަ ކިޔާދޭނީ ދިވެހި ބަހުން. މި ވާހަކަ ލިޔެފަވަނީ ޝުހުދާ އަދި ޒަހްރާ. ހިނގާ ވާހަކަ ފަށަމާ ދޯ. އެއް ސަހަރެއްގަ ނޫކުލައިގެ ކުޑަކުޑަ ދޫންޏަކާ އޭނާގެ މަންމަ އުޅުނެ. މި ދޫނިތައް އުޅެނީ ޖަންގަލީ ތެރޭގަ ހުންނަ ވަރަށް ބޮޑު ގަހެއްގަ. މި ގަސްދަށުގަ ކަޅުކުލައިގެ ބޮޑު ބުޅަލެއް ވެސް އުޅޭ. ކޮންމެ ދުވަހަކުވެސް މަންމަ ދޫނި ކުޑަދޫންޏަށް ކާއެއްޗެއް ބަލާދޭ. ކޮންމެ ދުވަހަކުވެސް ކާއެއްޗެއް ބަލާދިއުމުގެ ކުރިން މަންމަ ދޫނި ކުޑަދޫނި ގާތު ބުނާނެ، ދަރިފުޅާ، އެކަނި މިތަނުން ނުދާތި އިނގޭ. އެއްދުވަހަކު ކުޑަ ދޫނި ހާލި ތެރޭ އިނދެ އިނދެ ފޫހިވެއްޖެ. ކުޑަ ދޫނި ހިތަށް އެރިއޭ، ކުޑަ ވަގުތުކޮޅަކަށް ބޭރަށް ދިޔަސް ރަނގަޅުވާނެ. މަންމަ ބޭރަށް ނުދިޔުމަށް ބުނެފަ ވަނިކޮށް ވެސް ކުޑަ ދޫނި ބޭރަށް ދިޔައީ. ގަސްދަށުގަ އުޅޭ އެއްކަލަ ކަޅުކުލައިގެ ބޮޑު ބޮޑު ބުޅަލަށް ކުޑަ ދޫނި ފެނިއްޖެ. ކުއްލިއަކަށް ބޮޑު ކަޅުކުލައިގެ ބުޅާ ފުންމާލައިގެން ގޮއްސަ ދޫނީގެ ފިޔަގަނޑުގަ ހިފައިފި. ކަޅު ބުޅާ އުޅުނީ ނޫކުލައިގެ ކުޑަ ދޫނި ކާލަން ވެގެން. ނަސީބަކުން މަންމަ ދޫންޏަށް މިތަން ފެނިއްޖެ. މަންމަ ދޫނި ބާރަށް އުދުހިފާ ގޮސް ކުޑަ ދޫނި ސަލާމަތް ކުރި. ބުޅާ ބިރުން އަވަހަށް ކުޑަ ދޫނި ދޫކޮށްލި. މަންމަ ދޫންޏާ ކުޑަ ނޫ ދޫނި އުދުހިފާ ގެޔަށް ދިޔަ. ކުޑަ ދޫނި ބާރަށް މަންމަ ދޫނި ގައިގަ ބައްދާލާފަ ބުންޏެ، މަންމާ، މާފް ކުރައްވާ. މަންމަ ބުނި ބަސް ނާހާ އަޅުގަނޑު ދިޔައީ. މަންމަ ދޫނި ކުޑަ ދޫނި ގައިގަ ބައްދާލާފަ ބުންޏެ، ދަރިފުޅާ، މަންމަ އަބަދުވެސް ދަރިފުޅު ސަލާމަތް ކޮށްދޭނަން. އެދުވަހުގެ ފަހުން ކުޑަ ދޫނި މަންމަ ބުނާ ބަސްއަހާ، އެއްކަލަ ބޮޑު ބުޅަލުގެ ގޯނާއާ ކުރިމަތިލާކަށް ވެސް ނުޖެހޭ. ޒިލްވާ ހީކުރަން ތިކުދިންނަށް މިވާހަކައިން ރަނގަޅު އިބްރަތެއް ލިބުން ކަމަށް. ތިކުދިން ވާނެ އަބަދުވެސް މަންމަ ބުނާ ބަސްއަހައިގެން އުޅެން. ވާހަކަ ރީތިވި ކަމަށް އުއްމީދު ކުރަން. ވައްސަލާމް އަލައިކުމް.